హాయ్ అండి, అందరికీ నమస్కారం. అందరూ బాగుండాలి. నేను కూడా చాలా చాలా బాగున్నాను. ఈరోజు వీడియోలో వచ్చేసి చింత చిగురు మటన్ అండి. చూడండి, చింత చిగురు ఎంత బాగుందో, గ్రీన్గా చాలా సూపర్గా ఉంది. చూడండి ఎంత బాగుందంటే పుల్ల పుల్లగా, టేస్ట్ అయితే చాలా బాగుంటుందండి. చింత చిగురు ఇష్టం పడని వాళ్ళైతే ఎంతమంది లేరండి. చాలామందికి చింత చిగురు అంటే చాలా ఇష్టం. ఇప్పుడు ఎండాకాలంలో చింత చిగురు వస్తూనే ఉంటుంది కదండి. అందుకని మటన్ చింత చిగురు చేద్దామని అనుకున్నానండి. అందుకని 1/2 kg మటన్ తీసుకున్నా. ఇలా శుభ్రంగా కడిగినా అండి. 2-3 సార్లు వాటర్తో మంచిగా కడగాలండి. తర్వాత వచ్చేసి ఒక ఉల్లిగడ్డ, పెద్ద సైజుది ఉల్లిగడ్డ తీసుకొని మంచిగా ముక్కలు చేసి మటన్లో వేసుకోవాలండి. అల్లం వెల్లుల్లి పేస్టు, ఉప్పు, కారం, ఆయిలు, రుచికి సరిపడా ఉప్పు వేసుకోవాలండి. ఇలా అన్ని మసాలాలు వేసుకోవాలండి. మంచిగా వేసి మంచిగా కలియపెట్టాలండి మటన్ని. ఇప్పుడు ఈ విధంగా మంచిగా కలియపెట్టాలి. ఇలా బాగా కలియపెట్టాలి. ఎందుకంటే మంచిగా ముక్కలకి అన్నిటికీ పట్టాలి కాబట్టి ఇలా 5 నిమిషాలు మంచిగా ఉడకబెట్టుకోవాలి మటన్ అయితే. ఇందులో ఇప్పుడు కొన్ని వాటర్ వేసుకొని కుక్కర్ పెట్టేయాలండి. ఇప్పుడు నేను కలెక్ట్ చేసుకున్న ఈ మటన్ వాటర్ ఉంది కదండి, ఇవి తీసుకెళ్ళి నేను చెట్లకి పోస్తానండి. ఈ విధంగా వేస్ట్ చేయకుండా. చూడండి, పూలు అయితే మంచిగా వస్తాయండి. పెద్ద పెద్ద సైజుగా ఎర్రగా మంచిగా పూస్తాయి పూలు కాబట్టి. ఇప్పుడు చింత చిగురండి, దీన్ని అంతా తీసి మంచిగా వాటర్లో వేసి కడగాలండి. 2 times మంచిగా కడిగి మటన్లో వేసుకోవాలండి. ఇప్పుడు నా ఛానల్ని మొదటిసారి చూసిన వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి, వీడియోని లైక్ చేయండి. ఇప్పుడైతే ఇలా మటన్లో చింత చిగురుని వేసుకొని ఇలా కలుపుకోవాలండి. మంచిగా చిగురు పుల్ల పుల్లగా ఎంతో టేస్ట్గా ఉంటుందండి. అసలు చింత చిగురు తినాలంటే ఆహా, ఏమి రుచి అండి. అసలు ఎంత నోరూరుతుందంటే చింత చిగురు పప్పు, చింత చిగురు మటన్ అసలు చాలా టేస్ట్గా ఉంటుందండి. అసలు మనకైతే ప్రకృతి ఎన్నో విధాలుగా మనకు వెరైటీలు ఇచ్చేసిందండి. చింత చిగురని ఇలాంటి అన్ని వెరైటీ కూరగాయలు చేసుకొని తినాలంటే చాలా బాగుంటుందండి. చూడండి, ఇలా మంచిగా కలియబెట్టుకోవాలి. ఎందుకంటే చిగురు కూడా ఉడికిపోవాలండి మెత్తగా. మటను చిగురు ఇలా మంచిగా ఉడకాలి. పైన అయితే నూనె తేలుతుంది చూడండి. మళ్ళీ 5 నిమిషాలు మూత పెట్టి మంచిగా ఉడకనివ్వాలండి. ఈ విధంగా. థ్యాంక్స్ ఫర్ వాచింగ్.